दिल का दरिया बह ही गया, इश्क इबादत बन ही गया, खुद को मुझे तू सौंप दे, मेरी जरूरत तू बन गया, बात दिल की नजरों ने की, सच कह रहा तेरी कसम, तेरे बिन अब न लेंगे एक भी दम, तुझे कितना चाहने। বাবার টাকা ছিল না, তাই ঋণ কইরে প্রবাসে আইছি। এখানে আসার পর অনেকের জারি ও হাসি মুখে সহ্য করতেছি। আমাদের শরীরেও কিন্তু রক্ত মাংস আছে। এতটাও ভদ্র ছিলাম না যতটা পরিস্থিতি বানাই দিয়েছে।